హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈ రోజు మనం తెలుసుకోబోతున్నాం ల్యాప్టాప్ లో నాయిస్ ని తొలగించడం ఎలా. మీరు రికార్డ్ చేస్తున్న వాయిస్ అనేది చేస్తున్న ఏదైనా దాని మీద మీరు రికార్డింగ్ చేస్తున్నప్పుడు దాని వెనక గురుగురు అనే ఒక శబ్దం అనేది వస్తుంది, ఫ్యాన్ శబ్దం. ల్యాప్టాప్ లో ఫ్యాన్ శబ్దం వస్తుంది. ఆ ఫ్యాన్ శబ్దం రాకుండా మీకు ప్రశాంతమైన వాయిస్ మీది క్లియర్ గా ఉండాలంటే, మీ వాయిస్ ని అందరికీ నచ్చే విధంగా ఉండాలంటే ఏం చేయాలనేది నేను చూపిస్తాను. మీ రికార్డింగ్ చేసేటప్పుడు వాయిస్ అనేది క్లియర్ గా ఉండేటట్టు చూసుకోవాలి. వాయిస్ అనేది క్లియర్ గా లేకుంటే నాయిస్ వస్తే మాత్రం మన వీడియోలు ఎక్కువ మంది చూడరు. చెవుకు శబ్దం ఇంపుగా లేనప్పుడు మన వీడియోస్ ని డిస్లైక్ చేసే అవకాశాలు ఎక్కువ ఉంటాయి. చూడకుండా స్కిప్ చేసే అవకాశాలు ఎక్కువ ఉంటాయి. స్కిప్ కాకుండా ఉండాలంటే ఏం చేయాలి, మన ఫ్యాన్ సౌండ్ ని ఏ విధంగా తగ్గించాలో ఈరోజు చూపిస్తాను. ఇందులో సెర్చ్ బార్ రావాలండి, సెర్చ్ లోకి రావాలి. సెర్చ్ లో స్లీప్ అని నొక్కండి. స్లీప్ అని క్లిక్ చేస్తే ఇట్లా SLE అనేది నొక్కేసరికంటే ఇది వచ్చేసింది స్లీప్ సెట్టింగ్ అని. దాన్ని డబుల్ క్లిక్ చేయండి. డబుల్ క్లిక్ చేసినట్లయితే మీకు ఒక విండో ఓపెన్ అవుతుందండి. ఈ విధంగా మీకు ఒక విండో ఓపెన్ అవుతుంది. చూడండి, ఓపెన్ అయిందా? ఇలా విండో ఓపెన్ అయిందంటే ఇది అడిషనల్ పవర్ సెట్టింగ్ అనేది ఉంటుందండి. అడిషనల్ పవర్ సెట్టింగ్ ని డబుల్ క్లిక్ చేయండి. డబుల్ క్లిక్ చేసినట్లయితే మీరు ఇంతవరకు ఎన్నో వీడియోలు చూసి ఉండొచ్చు, అది ఖచ్చితంగా మీకు నాయిస్ పోయి ఉండదు. ఒకసారి నేను చెప్పింది చేసి చూడండి, మీకు నాయిస్ అనేది ఆటోమేటిక్ గా ఖచ్చితంగా పోతుందండి. ఒకవేళ వెళ్తేనే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, లేదంటే డిస్లైక్ నొక్కండి, పర్లేదండి. మీరు చూడండి ఏ విధంగా నాయిస్ తొలగించవచ్చు. ఖచ్చితంగా నాయిస్ అనేది మీ దాంట్లో ఫ్యాన్ నాయిస్ అనేది 100% పోతుంది. మీ వాయిస్ అనేది క్లియర్ వస్తుంది. ఓకేనా? చూడండి, ఈ చేంజ్ ప్లాన్ సెట్టింగ్ పైన డబుల్ క్లిక్ చేయండి. చేంజ్ ప్లాన్ డబుల్ సెట్టింగ్ క్లిక్ చేసిన తర్వాత చేంజ్ అడ్వాన్స్ పవర్ సెట్టింగ్ పైన డబుల్ క్లిక్ చేయండి. డబుల్ క్లిక్ చేసిన తర్వాత మీకు ఇలాంటి డైలాగ్ బాక్స్ ఓపెన్ అవుతుంది. ఇది ఓపెన్ అయిన తర్వాత కిందికి డ్రాగ్ చేయండి. ఇలా డ్రాగ్ చేసినట్లయితే ఆటోమేటిక్ గా ఇక్కడ చాలా ఆప్షన్స్ ఉన్నాయి. అందులో మనకు కావాల్సింది ఏంటంటే ప్రాసెసర్ పవర్ మేనేజ్మెంట్ అనేది. ఈ ప్రాసెసర్ పవర్ మేనేజ్మెంట్ పైన డబుల్ క్లిక్ చేయండి. ఇందులో 3 ఆప్షన్స్ ఉన్నాయి. మినిమం ప్రాసెసర్ స్టేట్ అని చెప్పేసి, సిస్టమ్ కూలింగ్ పాలసీ అని చెప్పేసి, మాక్సిమం ప్రాసెసర్ సెట్టింగ్ అని చెప్పేసి. మనకు సిస్టమ్ కూలింగ్ పాలసీని డబుల్ క్లిక్ చేయండి. ఇందులో మీరు డబుల్ క్లిక్ చేసినట్లయితే మీ దాంట్లో ఏముంటుందంటే ఫస్ట్ది ప్యాసివ్, సెకండ్ది యాక్టివ్ అని ఉంటుంది. ఈ యాక్టివ్ దాన్ని కాకుండా ప్యాసివ్ ని మళ్ళీ ప్లగ్ ఇన్ ని ప్యాసివ్ గా మార్చుకొని సైడ్ క్లిక్ చేయండి. తర్వాత మాక్సిమం ప్రాసెసర్ స్టేట్ పైన డబుల్ క్లిక్ చేయండి. ఇది 100% ఉంటుందండి. 100% నుంచి ఈ ఫ్యాన్ శబ్దం తగ్గించడానికి దీన్ని తక్కువగా చేసుకోవాలండి. ఇది 98% చేసుకున్న తర్వాత దీన్ని అప్లై అని నొక్కిన తర్వాత ఓకే బటన్ నొక్కండి. ఓకే బటన్ నొక్కిన తర్వాత బ్యాక్ వెళ్ళండి. బ్యాక్ వెళ్ళిన తర్వాత మీకు శబ్దం క్లియర్ కాదండి, కొంచెం గురుగురు శబ్దం మళ్ళీ వస్తూనే ఉంటుంది. మళ్ళీ దానికి ఏం చేయాలనేది నేను చూపిస్తాను, ఒకసారి చూడండి. మళ్ళీ ఇందులోకి వచ్చేసి ఇందులో కంట్రోల్ ప్యానల్ అని క్లిక్ చేయండి. కంట్రోల్ ప్యానల్ ని క్లిక్ చేయండి. ఇందులో కంట్రోల్ ప్యానల్ క్లిక్ చేయండి. కంట్రోల్ ప్యానల్ పైన డబుల్ క్లిక్ చేసినట్లయితే మళ్ళీ మీకు ఇదే విధంగా సెట్టింగ్ ఒకటి ఓపెన్ అవుతుందండి, విండో ఒకటి ఓపెన్ అవుతుంది. చూడండి, ఇందులో విండో ఓపెన్ అయిన తర్వాత ఒకసారి దీన్ని మాక్సిమం చేసుకుంటే ఇట్లా వస్తుంది. దీంట్లో ఈ సౌండ్ అనే దాన్ని ఉంది కదా, దానిపైన డబుల్ క్లిక్ చేయండి. ఇది కొంచెం ఓపెన్ కావడానికి టైం తీసుకుంటుందండి, కొంచెం టైం తీసుకుంటుంది, ఓపెన్ కావడానికి టైం తీసుకుంటుంది. దీన్ని డబుల్ క్లిక్ చేయండి. ఓపెన్ కావడానికి కొంచెం టైం తీసుకుంటుంది, వెయిట్ చేయండి. ఖచ్చితంగా మీ నాయిస్ అనేది 100% పోతుంది. నేను చాలా వీడియోలు చూశాను, నాయిస్ పోలేదు. నేను నేర్చుకుని మీకు ఇప్పుడు నేర్పిస్తున్నాను. నేను నేర్చుకున్న నేను వీడియోలు తీసేటప్పుడు నా వాయిస్ క్లియర్ లేకపోవడం వల్ల చాలా ఇబ్బందిగా ఫేస్ చేసేవాడిని. కాబట్టి నాకు తెలుసు దాని బాధ ఎట్లుంటుందో నాకు తెలుసు. మీరు ఎంత కష్టపడి వీడియో తీసినా, 20-30 నిమిషాల వీడియో తీసినా కానీ వాయిస్ పోతుంటుంది. ఆ వాయిస్ పోకుండా ఖచ్చితంగా మనకు రావాలంటే దానికి ఇది ప్రాసెస్ మెయింటైన్ చేయాలి. ఖచ్చితంగా దీంట్లోకి రికార్డింగ్ ఆప్షన్ ఉందా, దీనిపైన క్లిక్ చేసినట్లయితే మనం రికార్డింగ్ చేసే వాయిస్ అనేది మీకు వచ్చినట్లయితే బ్లింక్ అవుతుంది. చూసారా, ఇది బ్లింక్ అవుతా ఉంటుంది. దీన్ని డబుల్ క్లిక్ చేయండి. డబుల్ క్లిక్ చేసినట్లయితే మీకు ఇట్లా ఒక విండో ఓపెన్ అవుతుంది. దీనిలో లిజన్ లెవెల్స్ మీద క్లిక్ చేయండి. లెవెల్స్ మీద క్లిక్ చేసినట్లయితే ఇది మీకు తక్కువగా ఉంటుంది. మైక్రోఫోన్ అనేది ఇక్కడ తక్కువ ఉంటుంది. దీన్ని 100% చేసుకోండి. ఇది మైక్రోఫోన్ బూస్ట్ అనేది ఇక్కడ మీకు 20% కానీ 30% కానీ ఉంటుంది. దీన్ని పూర్తిగా 0 decibels చేసేయండి. 0 decibels చేసిన తర్వాత మీరు ఇటు అడ్వాన్స్ సెట్టింగ్ రండి. అడ్వాన్స్ సెట్టింగ్ లోకి వచ్చేసి దీన్ని క్లిక్ చేసినట్లయితే మీకు ఇట్లా ఓపెన్ అవుతుంది. మీకు ఇందులో 16 బిట్ అనేది 96,000 పైన ఉంటుంది స్టూడియో క్వాలిటీ. దీన్ని DVDకి చేంజ్ చేసుకుని దీన్ని సైడ్ క్లిక్ చేయండి.
ఇది స్టూడియో క్వాలిటీకి 96,000 మీదకి తీసుకురండి. తీసుకొచ్చిన తర్వాత ఓకే నొక్కండి, ఓకే నొక్కండి, తర్వాత ఇది ఓకే నొక్కండి, తర్వాత ఓకే నొక్కండి. ఆటోమేటిక్గా అది వెళ్ళిపోతుంది. బ్యాక్ రండి. బ్యాక్ వచ్చినాక మీ వాయిస్ని ఒకసారి ఏ విధంగా ఉందో చెక్ చేసుకోండి. చెక్ చేసుకొని కామెంట్ చేయండి. కామెంట్ రూపంలో తెలియండి. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోలు రావడానికి ప్రోత్సహించండి. సరేనా? థ్యాంక్ యూ.